잠버릇 있으세요? 잠버릇이요? 네. 저는 너무 예쁘게 자는 거? 아, 이거 너무 심하더라. 너무 예쁘죠. 너무 심하더라. 너무 예쁘게 자는 게 제 네, 잠버릇. 너무 예쁘게 주무셔가지고 이렇게 뭐 밖에 집어 던지고 싶은데. 네. 그렇죠. 저도 한번 물어봐주시죠. 네. 뭘 물어봐 드릴까요? 잠버릇? 잠버릇을 물어봐 드릴까요? 잠버릇이 혹시 뭐 어떤 거 있으세요? 저는 진짜 누가 업어가도 몰라요. 아, 네. 업어가기 힘들 텐데. 무거운데. 무거워서. 근데 하나 더 있어요. 네. 제가 피곤하면 코를 그렇게 골아요. 주변에 코 고는 것 때문에 힘든 사람 못 보셨어요? 저도 코를 좀 골아요. 고세요? 네, 저도 코를 좀 겁니다. 어떻게? 세근세근? 세가. 네. 세근세근 이렇게 또 당했어. 아, 그래서 생각난 게 네. 그 사람이 코를 골면 딴 사람이 못 자잖아요. 아, 코를 못 골게 깨워주는. 코를 고는 사람들은 아주 그냥 작사를 내겠다. 그렇죠. 네, 그냥 알겠습니다. 그냥 네. 이 녀석? 이 녀석. 네. 괜찮으시겠어요? 아, 좋습니다. 네. 그래서 오늘은 좀 새로운 센서가 등장할 예정이에요. 아, 뭐 센서가? 네. 어떤 센서가? 그거는 프로그래밍하면서 이야기를 합니다. 프로그래밍 하면서. 네. 그럼 이제 우리 시작하기 전에 또 해야 되는 거 하시죠. 옥신! 스미스 크로스! 제가 시작하기 전에 소리 센서. 나 답을 얘기했네. 우리가 오늘 새로 배울 센서는 뭘까요? 소리 센서? 어떻게 알았지? 나 얼핏 들었어요. 어디서 들었어? 어디서 들었어? 어디서 들었지? 오다가 아, 예. 들었어요. 네, 오다가 들었어. 네. 네, 좀 정신 좀 차릴게요. 네. 네, 우리가 이제 코 고는 사람한테는 사실 소리가 그 코 고는 소리가 소음이잖아요. 그렇죠. 그 소리를 측정할 수 있는 센서가 필요해요. 그래서? 근데 우리가 일반적으로 알고 있는 마이크로비트에는 소리 센서가 없어요. 여기에는? 네, 여기에는 사실 굉장히 많은 센서가 있지만 소리 센서는 없거든요. 그래서 소리 센서를 달 수 있는 걸 가져왔습니다. 아, 이렇게 생겼나요? 네, 이거 더 무섭게 생겼죠? 그러네. 무섭다 이거. 뾰족뾰족하네요. 네. 네. 그래서 원래는 마이크로비트 밑에 아래쪽에 보시면 이렇게 금박이 있는 부분이 있을 거예요. 아. 숫자 보이세요? 0, 1, 2, 3, 3V, 뭐 GND 이렇게 적혀 있죠. 네. 원래는 이쪽에다가 연결을 해서 센서를 추가할 수가 있어요. 네, 근데 이 센서를 좀 더 쉽게 추가하기 위해서 이런 키트들이 있거든요. 딱 연결만 하면 돼요. 그냥 꽂기만 하면 되네요. 네, 꽂기만 하고 네. 이제 센서들을 아래쪽에다가 연결할 수 있는 것들이 있거든요. 이건 일단 제가 우리 욱신을 위해서, 네. 욱신님을 위해서 제가 해왔으니까 이거를 가지고 계시고 이걸 꽂아 놓으면 되나요? 일단 꽂으세요. 이렇게 되는 건가요? 됐죠? 얘가 앞이구나. 그쵸. 걔가 알겠습니다. 앞이에요. 그리고 이제 뭘 해볼 거냐면 얘가 소리 센서인데요. 요 앞에 요거 보이시죠? 아, 마이크가 있네요. 네네. 조그맣게. 여기다가 이야기를 하면 아. 그 이야기하는 소리의 크기에 따라서 어떤 센서 값이 이제 마이크로비트한테 전달돼요. 알겠습니다. 여기다가 마이크에다가 얘기를 하면 그 전에 우리가 어떤 이 센서 값이 어떻게 변하는지 한번 알아볼 필요가 네, 있으니까 알겠습니다. 저랑 똑같이 한번 해보시죠. 자, 일단 센서 값은 어디 있냐면요. 네. 쭉 내려보세요. 핀이라는 데 한번 보세요. 핀? 고급을 누르시면 돼요. 고급을 누르고. 이제 고급이야 우리. 우린 고급이고. 고급지게 가자고요. 핀을 누르면 뭐야 이거? 네, 못 보던 거 막 있죠. 그 중에 네. 그러면 제가 또 미술 전공자답게 5를 미술 전공이라고요? 저는 미술 전공했습니다. 포임셀러? 그거는 이제 저의 뒤늦게 제가 시작한 일이고 저는 전공은 미술을 했습니다. 미술 전공자답게 오를 잘 그리시네요. 네, 그렇죠. 네. 이게 미술 전공자가 아니었다면 이렇게 그려낼 수는 없죠. 이렇게까지 그릴 수 있는 건 제가 미술을 무려 9년이나 배웠기 때문에 이렇게 할 수 있는 겁니다. 테스트 합시다. 네, 자, 옥신 스기스 파이널 테스트. 목소리 좀 낮았네요. 목이 아파서. 자, 일단 한번 테스트 해보죠. 제가 네. 욱신님이 하신 거 약간 그 센서를 좀 더 민감하게 바꿨어요. 그러면 여기 LED도 잘 들어오나 확인하시고. 지금은 동그라미가 됐네요. 조용하니까. 그렇다면 X를 만들어 보겠습니다. 제가 시끄럽게 해서. 잘 되네요.
잠버릇이 그렇진 않죠. 이럴지도 모른다. 근데 내가 내 잠버릇을 어떻게 알겠어요? 맞아요. 나는 자고 있는데 네. 내가 무슨 짓을 할지 모르죠. 네. 그러니까 원래 컨셉은 이거죠. 이렇게 자는 사람의 코에다가 대놓는 거예요. 코에다가 대놓고 자는 사람이 이렇게 하면서 이게 따기를 때려서 하는 걸 하려고 그랬는데 근데 이건 너무 안 아픈데? 우리는 교육적이라 해요. 교육적이어야 그리고 우리 되니까. 소중한 욱신님 다칠까봐 네, 알겠습니다. 약간 애틋해지고 있어요. 네네. 전 점점 멀어지고 있어요. 자, 그래서 우리가 이걸로는 지금 게임이 조금 힘들죠. 그렇죠. 이거 뭐 네. 게임을 어떻게 할 뭐, 방법이 맞아, 없네. 아프지도 않으니까. 그렇지. 그래서 준비했습니다. 이걸 뭐 어떻게 하나요, 이걸로? 딱 봐도 감이 오지 않으세요? 딱 봐도 감이 온다고요? 네. 설마 소리를 내어서 바람으로 날리기? 빙고. 알겠습니다. 먼저 하시죠. 저부터요? 네. 이거 안 될 것 같은데. 자, 안 날아가네. 자, 이게 너무 마지막 무겁지 않나요? 시도. 자, 마지막 아니, 시도. 돼요, 이거. 이거 안 될 것 같은데. 아예 안 실패. 돼. 이건 안 아이, 돼. 된다. 이건 안 됩니다. 이거 너무 무거워. 이거 가지고는 안 돼요. 네. 이거 잠깐만요. 자, 지금 뭐 한 거예요? 이겼잖아요. 이게 왜 날라가? 우리 얼마나 세게 불었니 방금? 아니, 지금 이게 이걸로 날아갔다고요? 그럼요. 한번 다시 해봐. 한번 다시 해봐. 자, 보세요. 자, 해봐요. 또 해봐. 자. 지금 뭐 한 짓이에요, 이게? 아니, 그렇게 해가 애잔했죠. 네, 그 바람을 그렇게 불고 있다는 그, 이제, 나이 30도 넘은 분이 그거 이기겠다고 거기서 바람 후 불고 그 종이 날려보겠다고. 그냥 제가, 안 되겠다. 이겨서 뭐하나 이런 생각 들더라고요. 네. 아니에요. 네, 그러면 네. 이거는 넘어갑시다. 넘어갈까요? 비긴 걸로. 비긴 걸로 할까요? 네, 비긴 걸로 하고. 아까 이거 되게 이기고 싶어서 이거 한 거 아니에요? 망했어. 자, 그러면 제가 네. 덥네. 진 걸로 합시다. 진짜. 제가 진 걸로 합시다. 근데 그거를 받으면 또 얼마나 구차하겠어요. 고맙습니다. 네, 그래. 제가 이번엔 이긴 걸로. 알겠습니다. 감사합니다. 내가 이제 이 꼴을 보고서는 내가 불쌍해서 못. Come on, freak it out, the sensation. Body free, generate the foundation. Cool, kick the nation with the groove. Then we rock the place when the bass gets moved. Come on, freak it out, the 자, sensation. 저는 뽑아보도록 하겠습니다. 야, 깜짝이야. 놀래서 내가 지금. 진짜 언제 한 번은 진짜 모르는 줄 언젠가는 뽑아요. 내가 이거 진짜 언젠가는 한번 뽑아. 나 이거 너무 놀랐어, 방금. 진짜 내가 언젠가 한번 뽑아. 나 방금.